สบายดีพี่น้อง กองมีข้าวคั่วพี่น้อง แกงหอย เอาหอย ซื้อหอยมา มาแกงสู่ป้ากิน สบายดีพี่น้อง ดำ ดำหม้อใส่ ตักหอย บุกครัวป้าน้อยอีกแล้วพี่น้องวันนี้ หนูน้อยมักสด เลยใส่น้ำละลาย ป้าน้อยได้ปลาตัวเดียว ย่านางเขียว ก้อยเพิ่นว่า หนูน้อยอยากก้อย คือค่ำคือมืดพี่น้องเอ้ย แต่มาฮอดกันเลย น้องแออยู่โนนสูงกินข้าวเที่ยงอยู่หั่นอีก เดี๋ยวมา ใส่เกลือด้วย มา ใส่จักหน่อย ขันปลาก่อน ใส่เกลือเม็ดง่ายๆครับ มันฮอดละติ บ่ เราถ่ายคลิปอยู่ บ่ เราถ่ายคลิปอยู่ ถ่าย มีหมกหน่อไม้ มักบ่หมกหน่อไม้ มัก มัก เออ กินกับน่องไก่อะมันเข้ากัน ไปหาน่องไก่มาใส่บัดนี้ กินกับไก่เข้ากัน แกงหอยได้บ่มัก แกงหอยได้บ่มักบ่ สำเร็จเป็นที่เรียบร้อยพี่น้อง อาหารแลงมื้อนี้ เดี๋ยวสิกินข้าวบ่ลูก อ่อมบักหอย ก้อยปลา หมกหน่อไม้ แล้วกะลวกดอกกระเจียวพี่น้อง อาหารแซ่บๆ มีแต่แนวแซ่บๆ มุดจอมากินนำกันเด้อพี่น้องเด้อ แม่น้องมิ้นเพิ่นยังขัวก้อยปลาอยู่ เฮ้ย สบายดีป้าลุง สบายดีป้าลุง โอ้ คือเก่งแท้วะ สะสามบ่ สะ พี่น้องก็คอมเมนต์ถามมาเข้ามา เป็นจั่งใดลุงนุ้ย สบายดีพี่น้อง ลุกได้เลยได้บัดนี้ ลุกได้แล้วพี่น้องเอ้ย หมอนวด หมอเทวดาเฮ็ดให้ เบิดฤทธิ์ยาแล้ว อย่ามาอีกครับ อย่ามาอีก อย่ามาอีกปลา อย่าเอาปลาไป หนูน้อย อย่ามาลูก อย่ามา ปอป้อนมา แกงบักหอยนี่ ลุกนั่งได้เลยได้พี่น้อง ลุกยืนก็ได้แล้ว เพิ่นไปอาบน้ำเองบางได้เนี่ย แต่ว่าได้ใส่ไม้กระเท้าซักกุ๊กกุ๊กกุ๊กไป เริ่มไปได้ แล้ว เริ่มไปได้มาได้แล้ว ปกติแล้ว หายห่วงแล้วพี่น้อง ขอบคุณหลายๆพี่น้อง ที่เป็นห่วงลุงนุ้ย ขอบคุณทุกคอมเมนต์ ขอบคุณทุกการแนะนำ คือบ่ไปหาหมอพี่น้องวะ ไปหาหมอไปแฮงย่านหมอซักยาตื่มให้ ย่านอาการหนักกว่าเก่าพี่น้องเอ้ย ใส่ติบข้าวไปหาพ่อติฮะ โดย โดย กินข้าวนำป้าน้อยเด้อ ลุงน้อยก็เซาแน่เลย ดีขึ้นแล้ว ดีขึ้นแล้ว ยังเมื่อยแน่ ไม่ครัวตัวนี้ กับวิงหัว มันถือขาตั้งกล้องมา ตั้งสิตั้ง จะได้ก้อยปลา โอ้ ก้อยปลา ไอ้ไข่น้อยน่ะกินลาบ เอ้ย อันขัวก้อยปลาพี่น้อง บ่แม่นกินดิบดอก ขัว ดอกกระเจียวกินกับก้อยปลาพี่น้องเอ้ย เยอะเลยปลา เทิงแล้ว เท่านั้นแล้ว ชดน้ำ ยังรถแกแมคโคร โอ้ ใส่บวก เขาบอกนะเนี่ย ก็หลอก ต้องยัง ปลาตัวเลือกเลือก โอ้ มันจะมาขุดหนองให้เฮาจัก สาธุ มาขุดมื้ออื่นนี่เด้อ คือบ่เห็นติดต่อมาบ่หนู เราบ่ได้ติดต่อมาบ่ อ้าว งานเข้าอันนี้นะ อายุอันนี้ ฮะ บ้านนอนไว้โทรไป เดี๋ยว เดี๋ยวมาหมดปีนึงก่อน ข้างหน้าก็มาในบ้านก่อน มันค่อยสิจบกันละ ชั่วโมงนะ อันนี้เจ้าว่าเขาเจ้ามาเนาะ อยากมาพลิกรถ ไปอยากรถปีนได้อย่างงี้ เขาว่ารถปีนได้ ดูให้ไว้รถใหญ่ ยินปูดอนก็ เขาจะเป็นรถเขาเนาะ รถเอเล่ เขาเอารถเจ้ามาจมนะ ให้เอารถจมมาปีน เนี่ย เล็มแข้ว โอ้ย แข้วหันคออยู่ เอามาจิ้มมาไหมล่ะ แกงบักหอยใส่ผักนางเลิศพี่น้องเอ้ย แซ่บ เดี๋ยวเข้า พี่น้อง เดี๋ยวเข้า ใหญ่ๆ ก็บ่ได้ออกมา ใหญ่ๆ ก็บ่ได้ออกมา อยู่เฝ้าหลาน ผมหลาน บัดหลานเขยสองคนแบบพากันไปตึกแห ลงของบ่ ลงของตึกแหพี่น้อง ปลาขึ้นมาครับ บ่วงเนาะ สดเนาะ เฮ้ย เนื้อแซ่บ อันนั้นอ่อมบักหอย แซ่บบ่ครับ น้ำตะงม ไอ้บ่วงงัดลงละ บ่วงนั่นแหละ ดอกกระเจียวได้กินครั้งแรกของปีพี่น้อง มันอร่อยกระเจี๊ยบ แซ่บแซ่บ นี่นะ ต้องกับเช้าอยู่ เขาช่วงเดียวกันเรื่องลูกนะ เดี๋ยวเอาข้าวจุ่มให้ไหม ผู้สมแม่ บ่าวยันมัน ใหญ่ อันนู้น บ่ได้สุ่มลายยันเอา นี่ ข้าว เดี๋ยวเดี๋ยวนี่ เอาหมด ทำบ่ได้สุ่มลาย โอ้ยแหละ บ่เป็นตากินเลย เห็นแล้วนะ เอาหัวหอย โอ้ย ลูกห้อยกระตุ้นเนาะ ว้าย เราเก่ง นี่เอาใหม่นี่นะ จับได้เหรอ มองลงมาเหรอลูก เห็นแล้ว เขากินแล้ว เห็นแล้ว ขนุนแล้วมันยากอยู่แล้ว หมดแล้วเนาะ เอาพูดหมด ตัวนั้นเป็นเพิ่มมะม่วงแล้วไปคั่ว สมด้วยนะ ผมจะหอมจัง หลายแล้วพี่น้อง จะกินตัวไหน กินเนาะ ทางลุงน้อยเพิ่นบ่ได้กินดอกพี่น้อง อันนี้หอยนะ มันอดซะก่อน ให้เพิ่นอดเอาซะก่อน ไปกินแต่ก้อยปลากับหมกหน่อไม้ แล้วก็ลวกดอกผักกระเจียว ลวกดอกกระเจียว โอ้ยเนี่ย อยู่บ่ ไป ฮะ เนี่ย น้ำเย็นบ่ลูก น่ะ น่ะ มันก็เย็นนะ ผมแม่น้ำเย็น มาอีกไหม เย็นบ่ลูก คุยกันลูกดิ หอมหน่อยหน่อยเนาะ กับเดี๋ยว ไปไป กินเถอะ อ้าว โอเค ไข่มันบ่ไข่ปานใดนะหอย กินหอยไข่ วางหันห่อน ต่อยกวดนั่นแหละสิเฮ็ดเอาไว้ ติดจะมาลูกมันเต็มขู่ คือออกบ่ ออกเลย ออกได้ เออ เช็คเอฟโซนโฟนเนาะ กินแต่เช้า หยอง แคบหกมัน เพราะ ได้แล้วครับ กินแซ่บเนาะ เราเยอะเด้อดอกกระเจียว อยู่ปากซองห้าดอก 10,000 ลุงหมด แพงไงอยู่ปากซอง ป้ามันซื้อตลาดลง เช่นซื้อตลาดลง สามมัด สามห่อ มัดหนึ่งประมาณ 18 ดอก สามห่อ 10,000 มันเริ่มอืดเลยละ ยังแพงอยู่ มันก็คือเดี๋ยวทางเฮานะฮะ แพง จังหวะมันแพง ยังก็เริ่มอืด อืดนะ บัดเอา เออ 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 ยัง ทันมาเนาะ เดี๋ยวหน่อยแล้วก็มือคือกันลูก เพื่อนบอกมาอยู่ น้องก็มา บ่ลิ้นนี่ วันยังจะ วันจันทร์จักเป็นยังไง เหรอ สงสัยมีรายการพิเศษ มันพัก พักสงกรานต์ ทำยังพักโรงเรียน หนังก็พักคือกัน มันพักบ่ ดี บ่ดีจ้ะ มากับเก็บ ลุงอยากกินน้ำ ไปได้เอาจอกมาเลย ได้เนาะ จอกมา เรายังบ่นำลูก เราเอ็ดปะไอ้ห่า มาเฮา แม่บอกมันลงดังก่อน จะไปเบิ่งตู้นี้ อีหลัง ที่มาล้างปากนำ ล้างมือก่อน ล้างมือบ่ เอา ยังไม่ไหม้ค่ะ นี่โอ้ย ไปยัง ครับ ได้แล้วนะ ไหว แซ่บนัว ขอบคุณขอบคุณหลายๆ พี่น้องที่เป็นห่วงพี่อ้ายเฮา ขอบคุณหลายๆ ไปโลดหำ สุกคนสุกสุบอน ไปโลดหำ คอมเมนต์เข้ามาบอกว่า แนะนำให้ไปหาหมอ หาหมอเด้อ เฮ็ดแนวนี้บ่อยากถืออันนั้นปานใด เพิ่นว่าย่านเป็นห่วงลุงนุ้ยอะนะ จั่งใดก็ขอบคุณหลายๆ พี่น้อง เพิ่นก็เริ่มดีขึ้นแล้ว หมอ ย่างได้แล้ว ย่างได้แล้ว มื้ออื่นหมอเพิ่นก็สิมานวดให้อีก ก็สิเริ่มดีขึ้น ดีขึ้น ดีขึ้น ขอบคุณทุกคำแนะนำเด้อพี่น้องเด้อ ขอบคุณทุกคอมเมนต์ หลายๆ เด้อ ก็ขอให้พี่อ้ายส่วงเซาไวเด้อพี่เด้อ FC เป็นห่วงหลาย อ้าวเต้า ผู้บ่าวหล่อกับผู้ พบกันใหม่คลิปหน้าน กอีกข้างหลังนะ สบายดี เก่งเลย